ఫ్రెండ్స్ ఇక మొత్తానికి అయితే మేము కుండ చికెన్ ఇట్లా ప్రిపేర్ చేసినాం. చిన్న పీస్ అంటే కోడి లివర్ ఇంత ఉంటుందా మరి? చిన్న పీస్ అంటే కోడి లివర్ ఇంత ఉంటుందా మరి? హలో హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ జిమ్మీ వ్లాగ్స్. గాయస్ ఇక వ్లాగ్ ఏంటంటే ఇక మొత్తం ఇట్లా బయటకు పోదామని ప్లాన్ చేసినాం. ఇక మా వాళ్ళు అయితే రెడీ ఉన్నారు. ఎడికి పోదామంటే ఇట్లా తోటలోకి పోయి తమ్ముళ్ళు చూస్తేనే అర్థమై ఉంటుంది మీకు. ఇక తోటలోకి పోయి మొత్తం కుండ చికెన్ వండదామని ప్లాన్ చేసినాం. గాయస్ ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేయాలంటే సబ్స్క్రైబ్ చేయాలని బెల్ ఐకాన్ గట్టిగా కొట్టుర్రి. తమ్ముడు బెడ్ పెట్టుకుంటూ వస్తాను ఇప్పుడే. దాదా నీకోసం లేట్ అవుతుందా? గుండెగాడు గాయస్ ఇక మొత్తానికి అయితే స్టార్ట్ అవుతున్నాం. కమాన్. ఏంటి అది? స్మోకింగ్ ఈజ్ ఇంజరియస్ టు హెల్త్. ఇక మా తమ్ముడు అయితే మొత్తం రెడీగా ఉన్నాడు. నాకు తెలియదా నీ మనసులో ఉన్నది నాకు అర్థమైంది. మన ఇద్దరు ఒకటేనే ఫీజులు. ఇట్లా అయితే స్టార్ట్ అయినాం. మావాడు చూసిరా లంజోడుకు. అయ్యో సారీ. కుండ అయితే రెడీ పెట్టిండు మంచిగా. ఇట్లా పోవాలి. ఇట్లకి వెళ్ళి మా వాళ్ళ తోటలకు పోవాలంటే పార్కులకి వెళ్ళి మా ఉంది తోట గీందే. I've been trying to fight the demons in my mind. I'll prevail with every battle if I'm right. Guess my aim was off, the target's out of sight. Would I be better if I left it all behind? ఫ్రెండ్స్ ఇక మొత్తానికి అది వచ్చేసినాం. అంతా మన అవి దిగేవారా ఉరుకుతానో మెల్లగా తప్పించుకుందామనే తమ్ముడు. బీర్లో కొట్టాలు లాంజోడుకుని బాగుందనా? నిజం బాగుంది. ఇక మనోడైతే మొత్తం పాపం బాగా పని చేస్తాడు తమ్ముడు. ఇప్పుడు మనమైతే మంచిగా కొన్ని కట్టలు ఏరుకొని, కట్టలు ఉన్నాయి అక్కడక్కడ వాడిని ఏరుకొని ఇక పొయ్యి పెట్టుకొని మనం నెక్స్ట్ స్టార్ట్ చేసుడే. ఇక మళ్ళీ ఈడి గారి నడుచుడు పటాపట్ ధనాదన్ వెళ్ళి జల్దీ మావాలి. చాలా కుండ చికెన్ తిన్నా ఎప్పుడన్నా? ఫ్రెండ్స్ మొత్తానికి అయితే మంట పెట్టిరు మా వాళ్ళు. నెక్స్ట్ కుండ చికెన్ వండుడే. అయితే ముచ్చటేందంటే నేనైతే ఎప్పుడు తినలే, ఫస్ట్ టైం కుండ చికెన్ తినడు. బాగుంది. తిన్నావా? ఎందుకు డాగులేస్తాను? నాగేంద్ర అంటే తినలే. అప్పుడు నేను తినలే, అది మీరు తిన్నారు. ఓకే చూద్దాం మరి ఎట్లుంటుందో ఇప్పుడు మన కుండ చికెన్ ఎట్లా అవుతుందో. ఇంకేమైనా అవుతాయా ఇలా, ఏమైనా స్టంట్స్ అవుతాయా చూద్దాం మరి. మంటలో పెడతాను రా కెమెరాని. పెడతాడు అంది ఏం పోతుంది. మంది మంగళవారం అంది సోమవారం. నమస్తే తాత. బాగేనా? ఇప్పుడు ఏం చేస్తాను అంటే కుండ చికెన్ అంటున్నాను. మేము ఎప్పుడైనా తిన్నావు నువ్వు? తినలేదా? మనలోకి ఒకసారి చెప్పు. కుండ చికెన్ తిన్నా ఎప్పుడన్నా? నేను తినలే. రామచంద్ర ఈడు ఓరాక్షన్ భరించలేకపోతున్నాను రా. తినలేదా? మరి తింటావా? ఆగుతావా? మరి ఆగుతావా? తిందామంటే ఆగాలి నువ్వు. సరే మొత్తానికి అయితే ఇట్లా వేసుకోవాలి. ఇలా ఏం వేసినావు బావ? ఏం వేసినావు? మిరపకాయలు ఉల్లిగడ్డలు వేసిండు. కొత్తిమీర ఆకు మనోడు కడిగెత్తాండి. అల్లం పేస్ట్ అందులో వేసి మిక్స్ చేసుకున్నా. దాంట్లో సాల్ట్ ఎలా మీ ఇద్దరికే తెలుసు, అది మీరు ఏమి ఇస్తారో నేను చూసిన. మనలో చూపెట్టాలి, అందుకనే వచ్చిన. ఆడలకు చూపెడితే మనం పోదా? ఎందుకంటే ఇవాళ రేపు రోజులు మంచిగా లేవు. బట్ట కాల్చి మీదేస్తారు. ఫ్రెండ్స్ మొత్తానికి అయితే మనకు వాటర్ కావాలి కాబట్టి బావిలోకి వెళ్తున్నాం.
ఎట్లా రా కాదు ఇప్పుడు ఎట్లా ముంచుతావు అటు అవ్వాలి నేను ఇట్లా పట్టుకుంటా పోయినా మంచిగా నా చెల్లు భద్రం నీకు ఎట్లా స్విమ్మింగ్ అక్కిగా ఇది అక్కిగా నువ్వుకేమయ్యా నువ్వుకే చేయమని అందులో ఏమేమి ఉండేవో తెలియదు ఏ అటు అది గిట్రా గిట్రా రా గిట్రా నన్ను ఇలాంటి అట్లా ఇన్వాల్వ్ చేయండి సార్. సార్ వాడు ఫోన్ చేసిండు ఒక్క నిమిషం ఆగు హలో ఏడున్నావురా సరే రాంగా ఒక 6 బీర్లు పట్టుకోని రా పైసలు అనేటివి లేవు బ్రో ఏం చేస్తానవరా ఏంటిదిరా నక్క ఓల వేసినట్టు ఏంట్రా సౌండ్? వాడు మంచిగా చిల్లర దెంగ వెంకటేశ్వర గారు ఎందుకో మోసాన్ని భరించలేను, అది నా బలహీనత. ఫ్రెండ్స్ కుండలో అలా చికెన్ వేసుకోవాలి కుండలో వేసుకుని ఏం చేస్తారు బాబు చెప్పు ఏం లేదు, జస్ట్ ఇట్లా వేసుకొని పొయ్యి మీద డైరెక్ట్ పొయ్యి పెట్టుకున్నా చికెన్ లివర్ని ఆల్చిండు మావాడు అవి తింటాను నవ్వుతా అన్నాడు నాకైతే చిన్న పీస్ ఇచ్చిండు నేను కూడా తింటాను కాల్చింది తింటే మంచిగా ఉంటా చిన్న పీస్ అంటే కోడి లివర్ ఇంత ఉంటుందా మరి హే దీనికి దూద్ పేడకి గేదె పేడకి తేడా తెలియట్లా. ఇదే ఉన్నది కదా నాకు ఇంత ఇచ్చిన వారా చెప్తే కూర ఎప్పుడు ఉడకాలంటే మారుతుందా పడతలే వాసన మాంచి పాడుతుంది బాగా పట్టుకుని ఉంటాయి కార పేగం లేదారా చూడాలనుకో వాడి సెల్లు అంత నచ్చిందా? మూల శంక ఉన్నట్టున్నది ఒక్క మూల కాదు అన్ని మూలలో. ఫ్రెండ్స్ ఉడికినట్టే దగ్గర పడట్టే ఏమిటి సిగ్గుపడుతున్నారా? తమ్ముని దగ్గర 20 రూపీస్ ఉన్నట్టున్నాయి పండగ ఎంజాయ్. ఫ్రెండ్స్ గాయ్స్ ఇక మనోళ్ళు అయితే వచ్చేసారు డైరెక్ట్. హాయ్ చెప్పు అందరికి. నమస్కారం సార్, వచ్చారా? రండి, ఇంకెందుకు ఆలస్యం, మొదలెట్టండి. ఎరవండి, ఏడుస్తారుగా ఇప్పుడు. మా తమ్ముడు వచ్చిండు. ఇదే ఏ తమ్ముడు తారేండి బీహార్ ఇట్రా హ్యాండిల్ అయ్యి డైరెక్ట్ పచ్చి చేసుడు మిరపకాయలు కూడా కట్ చేసి లేదంట. నువ్వు తిన్నావారా ఎప్పుడన్నా? తిన్నాం మేము ఆల్రెడీ. నాగేంద్ర అండి గుద్దాలండి పత్తిని ఇస్తే ఎట్లయితే దూది మేము అక్కడ తాళలో బుచ్చోసాలు అన్నాం. బొచ్చోడు అయినావా? అక్కడ తాళలో బుచ్చోసాలు అన్నాం. బొచ్చోడు అయినావా? ఎన్నిసార్లు తిన్నావు అమ్మా? 20 బండలు 20 రూపాయలు తాళలో మొత్తం అదే పని మాకు. 20 రూపాయలు తాళలో మొత్తం అదే పని మాకు. తిరిగిపోయింది బ్రో. సూపర్. నువ్వు డేంజర్ ఉన్నట్టు నువ్వు అమ్మతాడు బాగా అంతేనా? క్యాండిల్ అని కరగబెట్టి నీళ్ళు పోతారు, మంటలతో తీసుకుని చిన్నప్పుడు. అంటే నీకు ఎందుకు అంత ఇష్టం? మొదటి నుంచి మీరంటే విపరీతమైన పాజిటివ్ వైబ్రేషన్స్ నాకు. వేడి వేడి కుండ చికెన్ రెడీ.
బాగా పకడ్బందీగా ప్లాన్ చేసావు మై. తమ్ముడు మొత్తం లవర్ బాయ్. ఏమని ఏం వీడియో? ఓ తమ్ముడు టచ్ చేసావు నా గుండెల్ని టచ్ చేసావు. సాహసం అనే చెప్పాలి. ఎనీవే విష్ ఆల్ ద బెస్ట్. క్యారీ ఆన్. ఫ్రెండ్స్, ఇక మొత్తానికి అయితే మేము కుండ చికెన్ ఇట్లా ప్రిపేర్ చేసినాం. దానిలో కూడా రకరకాలు ఉంటాయట. మావాడు అయితే అలా కారం వేసిండు, కారం కలిపి చికెన్ వండిండు. ఇంకా కొంతమంది కారం వేయకుండా కూడా డైరెక్ట్ ఇట్లా పచ్చిమిరపకాయలు వేసి డైరెక్ట్ వండుతారట. సో మేమైతే ఇట్లా చేసినాం. కాబోతుందా ఎలా ఇచ్చా? సూపర్ మావయ్య. వేడి వేడి కుండ చికెన్. జోరు ఉంది కదా టేస్ట్. హైలైట్ ఉంది, పిచ్చెక్కిస్తాను డైరెక్ట్. కంగ్రాట్స్ రావు గారు, మీరు డే బై డే దినదినాభివృద్ధి చెందుతున్నారు. మిమ్మల్ని చూస్తే నాకు చాలా ఫ్రెండ్స్, ఇది జస్ట్ మీకు మాత్రమే థమ్స్ అప్. ఇలా వేరే ఉన్నది ఓన్లీ మావన్ కోసమే. పెద్ద మాటలు మాట్లాడద్దురా తమ్ముడు. పెద్దది కాదు, చిన్న మాటనే. ఫ్రెండ్స్, ఇక మా వాళ్ళు వాయించి పాడే దెంగుతున్నారు. తిన్న తర్వాత తీసుకోమంటాను. వేస్తున్నారు. వేడి వేడి చికెన్ కర్రీ వచ్చేసింది చూడండి ఫ్రెండ్స్. వాయించి పడేయండి ఫ్రెండ్స్. మొత్తానికైతే మా కుండ చికెన్ రెడీ అయింది. ఇక అందరం కూర్చున్నాం. అయ్యో మావాడు మొత్తం అందరికి వడ్డించుతాడు. ఇక ఉమ్ముడే ఏసుడే. అరే నాకు బోల్పాలలో పోయిరా సాయి. ఇక మొత్తానికైతే కర్రీ రెడీ అయిపోయింది. దాంచుడే తినుడే. ఈ సూపులా నిమ్మకాయ వెండుకొని బోల్పాల మీద ఇట్లా నిమ్మకాయ చల్లుకొని ఒక్క ముక్క ఇట్లా అద్దుకొని సూపులా ఇట్లా తింటే బాబా అట్లా కాకుండా వేరే లెక్క తింటే అయ్యో తిన్నాక మస్తుందిరా ఫ్రెండ్స్. ఇట్లాంటి మరిన్ని వీడియోల కోసం మా ఛానల్ సబ్స్క్రైబ్ చేయుర్రి, లైక్ చేయుర్రి, కామెంట్ చేయండి, షేర్ చేయండి. అవునా నిజం? బాయ్ ఫ్రెండ్స్. ఫ్రెండ్స్, ఇట్లాంటి వీడియోల కోసం మా ఛానల్ సబ్స్క్రైబ్ చేయుర్రి, లైక్ షేర్ కామెంట్. ఇంకా మీరు ఇట్లా కుండ చికెన్ ఏమైనా ప్రిపేర్ చేసి ఉంటే గిట్ట కామెంట్ చేయుర్రి. మీకు ఎట్లా అనిపించింది మన వీడియో? మేమైతే మస్తు ఎంజాయ్ చేస్తున్నాం, బాగా తింటున్నాం, గట్టిగా ఎక్కిస్తున్నాం. బాయ్ బాయ్, టాటా, సీ యూ. లైక్ షేర్ సబ్స్క్రైబ్. తీసుకెళ్ళండి. తమ్ముడు ఎట్లుందిరా కర్రీ? నాటుకోడి భాష కొడుకుతాయి కదా, మస్తు ఉంటుంది. ఉడుకుడానికి కాదురా, మస్తు తొందర అయింది. టేస్ట్ కూడా అయింది.